ప్రపంచ యోగా దినోత్సవాన్ని పురస్కరించుకొని మంచిర్యాల పట్టణంలోని మైత్రి యోగా న్యాచురల్ కేర్ సెంటర్లో యోగా ఆసనాలను చేపట్టారు. ఈ కార్యక్రమంలో ముఖ్య అతిథిగా పాల్గొన్న ఎమ్మెల్యే దివాకరరావు మాట్లాడుతూ మారుతున్న పరిస్థితులకు అనుగుణంగా వయోపరిమితి లేకుండా ప్రతి ఒక్కరికి యోగా ఎంతగానో ఉపయోగపడుతుందని ఆయన చెప్పారు. యోగా ద్వారా శారీరకంగానే కాకుండా మానసిక ఆరోగ్యానికి ఎంతో మేలు చేకూరుతుందని ఆయన చెప్పారు. ఈ సెంటర్లో నిర్వహిస్తున్న యోగాసనాలు ఎంతగానో ఆకట్టుకున్నాయని ఆయన పేర్కొన్నారు. ఈ కార్యక్రమంలో మైత్రి యోగా సెంటర్ నిర్వాహకులు డాక్టర్ సుకుమార్, డాక్టర్ సమీరా రెడ్డి, మున్సిపల్ చైర్మన్ పెంటరాజయ్య, జిల్లా వైద్యాధికారి సుబ్బారాయుడు, ఐఎంఏ అధ్యక్షులు డాక్టర్ మూర్తి, ఆర్థోపెడిక్ వైద్యులు త్రినాథరావు, ఎంవీఐ వివేకానందరెడ్డి తదితరులు పాల్గొన్నారు. ఏది ఉండకుండా ఆ రకం ఉండడానికి యోగా ఎంతో ఉపయోగపడుతుంది. యోగా ఇందాక చెప్పారు 71 వయసులో కూడా 70 ఏళ్ళ వయసు కూడా యోగా నేర్చుకుంటానంటే చాలా సంతోషం. వయసు మనకి చాలా ఇబ్బందులు ఉంటున్నాయి, మనం చూస్తున్నాం. నడవడానికి కానీ మరొకటి ఇబ్బందులు ఉంటాయి. యోగా ఎవరైతే యోగాలో ఉంటారో, యోగా మరి నేర్చుకుంటారో, యోగాలో మీరందరూ రెగ్యులర్ గా యోగా చేస్తారో, మరి ఈ సందర్భంలో యోగా వల్ల హెల్త్ పాయింట్ కానీ శారీరకంగా కానీ వయసు మళ్ళీ తర్వాత ఇబ్బందులు ఉన్నాయంటే ఖచ్చితంగా ప్రతి ఒక్కరు యోగాలో నేర్చుకోవాలి, యోగా రెగ్యులర్ గా చేయాలని
చెప్తూ ఈ కార్యక్రమంలో మరి ఇంకా చాలా విన్యాసాలు చూసిన చాలా బ్రహ్మాండంగా ఉన్నాయి. చూడాలనే కోరిక బాగుంది. కానీ యాక్చువల్గా 7 గంటలకే వేరే ప్రోగ్రామ్ ఇచ్చారు కాబట్టి బాగా ఆలస్యమైంది. అందుకోసం మరే ముఖ్యంగా డాక్టర్లు ఇద్దరిని నన్ను మన్నించాలని కోరుకుంటూ మీ అందరు కూడా మరొకసారి నా ఊళ్ళో నమస్కారం. మీరందరూ ఎంత కష్టపడి చేస్తున్నారో నాకు అర్థమవుతుంది. ఇంకా చాలా ఈజీ ఆసనాలు చెప్పినట్టున్నారు ఇవాళ, మేము అందరం చేయలేమని. ఎందుకో నేను ఫస్ట్ నుంచి కూడా యోగాకి ఇంట్రెస్ట్ చూపించలేకపోయా. ఇక నుంచి ట్రై చేస్తా యోగా సెంటర్కి వెళ్ళటానికి, మన ప్రకృతి యోగా సెంటర్కి. అదేవిధంగా యోగా గురించి నాకేం పెద్దగా తెలియదు, వినటమే కానీ చాలా రిలాక్స్ ఉంటుందని నాకు తోటి వెళ్ళే వాళ్ళు చెప్పేవాళ్ళు. ఇంకా యోగా గురించి నేనేం చెప్పలేను, కాకపోతే అందరికీ హెల్త్ చాలా మంచిదని మాత్రం చెప్పగలను. మనం మనసులో పెట్టుకుంటే మనము జీవిస్తున్న చివరి క్షణం వరకు ఏ రకంగా ఆరోగ్యంగా ఉండాలనే ఒక ఆలోచన అనేది మనకు చాలా అవసరం. దానికి చాలా ఉపయోగపడేది యోగాభ్యాసం. యోగాభ్యాసము గురించి ఈరోజు సమాజంలో ఉన్న చాలామంది ఎక్సర్సైజ్ అనే దానికి ఎంతైతే ప్రాధాన్యత ఇస్తున్నారో ఆ లెవెల్లో యోగాకి ఇవ్వడం లేదు. యోగా అనేది శరీరాన్ని శ్రమ కలిగించకుండా అభ్యాసం చేసేది. ఎక్సర్సైజులు, జిమ్లు ఇవన్నీ ఏంటంటే బాడీకి మనము శ్రమను కలిగించి చేసేది. అత్యధిక శ్రమ కలిగించకుండా కూడా మనము మన ఆరోగ్యాన్ని బాగుంచుకోవడం కోసము శారీరకంగా అదేవిధంగా ఈ బ్రీదింగ్ సిస్టము ద్వారా మనం చేసే అభ్యాసాన్ని యోగాభ్యాసం అంటున్నాం.